そうですね。本当にストリートウーマンファイターに参戦したのも本当に今年の話なので、こうジャッジされる側でずっとサバイバルをしてきたので、とってもこの参加者40名の気持ちもわかるというか、なんか結局こう勝ち負けにこだわりながらも、結局最後はもう自分との戦いだなって私もスーパーにいてながら思っていたので、なんか私はまあジャッジをしながらですけど、プロデューサーとしてこう参加者の方がなんかこの過酷な状況の中でも自分自身をもっと向上していったり、モチベーションを高め合ったりとか、そういうところをお姉さんとしてのお母さんかもしれないんですけど、なんかみんなのモチベーションを上げる役目になれたらいいなと思って、やっぱり戦いながら見失いがちなことっていっぱいあるので、でも私は本当にもう私の年でもみんなの年でもダンス大好きとか音楽ラップが大好きっていう気持ちで今ここに集まっていると思うので、私はその気持ちを燃やし続けてほしいので、私自身も楽しみながらみんなのダンスも楽しみにしてるよとか、みんなのパフォーマンスが最高だよっていう気持ちで一緒に夢中になれるような番組にできたらいいなと思ってます。 네, 우리 통역사님 부탁드리겠습니다. 네, 그렇군요. 벌써 스트리트 우먼 파이터에 참여했던 것도 올해의 얘기인데요. 그때는 제가 심사를 받는 입장이어서 지금 참여하고 있는 40명 참가자들의 기분도 굉장히 이해하고 있습니다. 중요한 건 승패에 뭔가 집착하면서도 본인과의 싸움이라는 걸 저도 느꼈거든요. 수우파에 참여하면서. 이번에는 프로듀서로서 참여하면서 참가자들이 이런 과혹한 환경 속에서도 성장하는 것, 그리고 동기를 얻는 것을 언니로서, 어쩌면 엄마의 나이일 수도 있겠지만요, 그런 동기를 높여나가는 역할을 해나가면 좋을 것 같습니다. 이렇게 싸워나가면서 잃는 게 굉장히 많거든요. 제 나이에도 그렇고 지금 참가자들 나이 때도 그렇고 랩을 좋아하고 댄스를 좋아하는 마음 하나만으로 여기에 모였으니 그걸 불태워줬으면 좋겠고, 저도 여길 즐기면서 모두의 퍼포먼스를 재밌게 보면서 몰입해 나가고 싶습니다. 네, 뭐 저한테도